హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ టు రాధేష్ యూట్యూబ్ ఛానల్. ఇది వచ్చేసి మార్నింగ్ టైం అండి. క్లైమేట్ అయితే సూపర్గా ఉంది కదా ఫ్రెండ్స్. మౌనంగానే ఎదగమని మొక్క నీకు చెబుతుంది, ఎదిగిన కొద్దీ ఒదగమని అర్థమందులో ఉంది. అపజయాలు కలిగిన చోటే గెలుపు పిలుపు వినిపిస్తుంది, ఆకులన్నీ రాలిన చోటే కొత్త చిగురు కనిపిస్తుంది. వాయిస్ బాగుంటే ఒక లైక్ చేయండి ఫ్రెండ్స్. ఇక్కడ వచ్చేసి మా చపాతీ అయిపోయింది, కర్రీ చేసేసాను, టిఫిన్ పని అయిపోయిందండి. ఇంకా నెక్స్ట్ వచ్చేసి వంట ప్రిపేర్ చేస్తున్నాను. దానికి చికెన్ చేస్తున్నాను. చికెన్ ఫ్రెష్గా కడిగి పెట్టేశాను 2 times. తర్వాత వచ్చేసి ఆనియన్, కొత్తిమీర, కరివేపాకు, టమాటోస్, పుదీనా ఇవన్నీ కడిగి పెట్టేసుకున్నాను, కట్ చేసి పెట్టేశాను అనమాట. ఇంకా ఇది వచ్చేసి మసాలా అండి. ఆకు, చెక్క, లవంగ, ఇలాచి, సాజీరా ఇవన్నీ మనం ముందుగా వేసుకోవడానికి అలా రెడీ చేశాను. ఇంకా స్టవ్ పై గిన్నె పెట్టాను. కొంచెం లోతుగా ఉన్న గిన్నె తీసుకున్నాను. దానికి స్టవ్ పై కుక్కర్ పెట్టేసి స్టవ్ వెలిగించాను. ఇంకా కర్రీ చేద్దాము. ఆయిల్ వేసేసాను గిన్నెలో. కొంచెం ఆయిల్ ఎక్కువ వేసుకోవాలి. నాన్ వెజ్ కర్రీకి అయితే ఆయిల్ ఎక్కువ ఉంటే బాగుంటుందండి, టేస్టీ ఉంటుంది. ఇంకా నెక్స్ట్ వచ్చేసి ఆయిల్లో మసాలా వేసేసాను అనమాట. ఇంకా నెక్స్ట్ కరివేపాకు వేసాను. అది కొద్దిగా ఫ్రై అయిన తర్వాత ఇంకా కొత్తిమీర వేసేయాలి. తర్వాత పుదీనా కూడా వేసేయాలి. అది కొద్దిగా మిక్స్ చేసుకొని ఫ్రై చేసుకోవాలన్నమాట. కరివేపాకు, కొత్తిమీర, పుదీనా ఇవి వేస్తే ఫ్లేవర్ బాగుంటుందండి. కొంచెం ఎక్కువ వేసుకోవాలి. నాన్ వెజ్కి చాలా మంచి ఫ్లేవర్ వస్తుంది. తర్వాత వచ్చేసి ఆనియన్ వేసాను. ఆనియన్ కూడా ఫ్రై అవుతుంది. ఇది కొంచెం సిమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి ముందు. తర్వాత టమాటోస్ కూడా వేసాను అనమాట. ఇది మిక్స్ చేసేసుకుంటున్నాను. టమాటో కొంచెం ఫ్రై అయ్యే వరకు కొద్దిగా మూత పెట్టి ఫ్రై చేసుకోవాలి. టమాటో ఉడికిపోయింది. తర్వాత అల్లం వెల్లుల్లిపాయ పేస్ట్, ఇది కొంచెం ఫ్రెష్ది వేసుకోవాలి, బాగుంటుంది. కొంచెం ఎక్కువగానే వేసుకోవాలి. అది పచ్చి వాసన పోయే వరకు బాగా ఫ్రై చేసుకోవాలండి. ఆయిల్లో ఫ్రై అవుతే అది మంచి ఫ్లేవర్ ఉంటుంది. ఇది ఫ్రై అవుతుంది. నెక్స్ట్ వచ్చేసి పసుపు వేసాను. పసుపుతో ఏంటంటే మనకు కర్రీ కలర్ఫుల్గా ఉంటుంది. ఇది కొంచెం ఎక్కువ వేసాను అన్నమాట. పసుపు వేసాక అంత బాగా ఈవెన్గా మిక్స్ చేసుకోవాలి. ఇవన్నీ బాగా ఫ్రై అయిపోయాయి చూడండి. ఇంక ఇప్పుడు మనం దీనికి చికెన్ వేసేసుకోవాలి. బాగా మిక్స్ చేసుకుంటున్నాను. ఇలా మీడియం ఫ్లేమ్లో పెట్టి కలుపుతూ ఉండాలండి. మధ్య మధ్యలో అలా మూత పెట్టి మీడియం ఫ్లేమ్ పెట్టి కొంచెం ఉడకనివ్వాలి. చూసారా ఫ్రెండ్స్, ఉడుకుతుంది కర్రీ. ఆయిల్లో బాగా ఫ్రై అవనివ్వాలి చికెన్ని.
మాడిపోకుండా మధ్య మధ్యలో కలుపుతూ ఉండాలన్నమాట. ఈ గ్రేవీ కర్రీకి కొంచెం పీసెస్ ఏంటంటే కొంచెం పెద్ద సైజులోనే ఉండాలండి, అలా అయితే బాగుంటుంది. ఇంకా నెక్స్ట్ వచ్చేసి సాల్ట్ వేస్తున్నాను. ఏ కర్రీకైనా సాల్ట్ వేస్తే ఏమవుతుందంటే కర్రీ మాడిపోకుండా ఉంటుందండి. అందుకని చెప్పేసి సాల్ట్ వేసి నేను కలిపేస్తున్నాను. ఇంకా కర్రీ అయితే అవుతుంది. మసాలా అయితే నేను ఇంట్లో రెడీ చేసిన మసాలా అయిపోయిందండి. అందుకు నేను ఏంటంటే రెడీమేడ్ మసాలా వేసాను కొద్దిగా. ఇది వచ్చేసి ధనియా పౌడర్ వేసాను. అది వేసి కొంచెం బాగా మిక్స్ చేసుకోవాలి. ఇలా ఆయిల్లో చికెన్ ఫ్రై అవుతున్నప్పుడు మసాలా వేస్తే ఏమవుతుందంటే చికెన్ మంచి ఫ్లేవర్ వస్తుందన్నమాట. అందుకని చెప్పి మసాలా వేసి అలా ఫ్రై చేసుకోవాలి. ఇంకా నెక్స్ట్ కారం వేస్తున్నాను. కారం ఎక్కువగానే వేసుకోవాలండి ఈ కర్రీకి. అంటే మీరు ఎలా తింటారో అలా వేసుకోండి. ఎక్కువ తినేవాళ్ళు ఎక్కువ వేసుకోండి, మీడియంగా తినేవాళ్ళు మీడియం వేసుకోండి. ఇంకా కారం వేసిన తర్వాత బాగా మిక్స్ చేసుకోవాలి. ఇంకా స్టవ్ కొంచెం సిమ్లో పెట్టేసుకోవాలండి. కారం వేసాం కదా, అది మాడిపోకుండా ఉంటుంది. సిమ్లో పెట్టుకొని మనం మధ్య మధ్యలో కలుపుతూ ఉండాలి. అలా ఫ్రై అయిన తర్వాత ఇంకా వాటర్ వేసేసుకుంటున్నాను అనమాట. ఇంకా కర్రీ వాటర్ వేసాను కదండి, మూత పెట్టి కొద్దిగా ఉడికించుకోవాలి. ఇంకా ఉడకడం స్టార్ట్ అయింది చూసారా కర్రీ. నేనేంటంటే ఇక్కడ ఒక చేతిలో ఫోన్ పట్టుకొని ఒక చేతితో కలుపుతున్నాను కదా, అందుకని ఫ్రెండ్స్ కొంచెం వీడియో షేక్ అవుతూ ఉంది. కర్రీ అయితే ఉడికిపోయిందండి. ఫైనల్గా కొత్తిమీర వేసేస్తున్నాను. కొద్దిగా మసాలా కూడా వేస్తున్నాను. మళ్ళీ ఫైనల్గా మసాలా కూడా వేసుకుంటే ఫ్లేవర్ బాగుంటుంది. అందుకని 2 మసాలా కొత్తిమీర 2 వేసాను అనమాట. ఇది వచ్చేసి ధనియా పౌడరు. చూసారు ఫ్రెండ్స్, కర్రీ అయితే చాలా బాగా వచ్చింది. ఈ కర్రీ చపాతీకి అయితే చాలా బాగుంటుందండి, రైస్లో కూడా బాగుంటుంది. ఇలా మీరు కూడా ట్రై చేసి చూడండి ఫ్రెండ్స్. ట్రై చేసి ఎలా ఉందో నాకు కామెంట్లో చెప్పండి. నచ్చితే లైక్ చేయండి, తప్పకుండా మీ ఫ్రెండ్స్కి షేర్ చేయండి, కామెంట్ కూడా చేయండి. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. కర్రీ అయితే చాలా బాగుంది, చూసారు కదా, చాలా టేస్టీ వచ్చిందండి కర్రీ. తప్పకుండా కామెంట్ చేయండి ఫ్రెండ్స్, సబ్స్క్రైబ్ చేసుకోండి.